ทุกคน มื้อนี้คิดอยากกินผัดหมี่จ้า มื้อนี้เจลเลยสิพามาผัดหมี่ปั่นเบิ่ง สิใส่ไข่แล้วก็ใส่เต้าหู้พร้อมจ้า ขั้นตอนแรกก็มาแกะกระเทียม แล้วก็สิเอาไปตำ เพื่อสิเฮ็ดอันเจียวกระเทียมใส่ก่อนเนาะจ้าเนาะ เนี่ย พอตำเสร็จสรรพเรียบร้อยแล้ว เจี๊ยบก็สิเอามาเจียวจ้าทุกคน ตั้งกระทะเรียบร้อยแล้ว กระเทียมลงไปเจียวจนว่าหอมพู้นล่ะจ้า หอมแล้วก็สิเอาไข่ลงไปจ้าทุกคน มื้อนี้ใส่ไข่สามหน่วยเลยจ้า เอาใส่ไข่แบบจุกๆ ไปเลย ผัดไข่จนว่าสุกดีพู้นเลยจ้า ผัดไปเรื่อยๆ จนว่าสุกดี พอสุกดีแล้วเจี๊ยบก็สิตักออกมาไว้ก่อนเด้อจ้า สิเอาไปใส่ทีหลังเนาะ พอตักไข่ออกมาไว้แล้ว เจี๊ยบก็สิเฮ็ดน้ำซอสจ้าทุกคน เนี่ย ขั้นตอนการผัดหมี่ของเจี๊ยบก็สิเฮ็ดซอสก่อน ก็สิใส่เครื่องปรุงลงไปเลยจ้า ก็สิมีเกลือ มีชูรส มีรสดี มีน้ำตาล มีซอสฝาเขียว แล้วก็สิมีซีอิ๊วหวานจ้าทุกคน เพิ่มสีสันให้มีความสีสันเนาะ ผัดหมี่เนาะ เนี่ย พอน้ำซอสของเราได้ที่แล้ว เราก็สิเอาเส้นหมี่ที่เราแช่ไว้ลงไปจ้า ผัดไปเรื่อยๆ จนว่าน้ำเขาสิแห้งพู้นล่ะจ้า พอน้ำเริ่มแห้งแล้ว เจี๊ยบก็สิใส่เต้าหู้เลยจ้า แล้วก็สิใส่ไข่ลงไปนำนี่ ผัดไปเรื่อยๆ จ้าทุกคน ผัดไปจนกว่าเส้นหมี่ของเราสิติดกระทะพู้นเด้อจ้า คันเส้นหมี่ติดกระทะแล้วแสดงว่าได้แล้วจ้าทุกคน เนี่ย หน้าตาสีสันผัดหมี่ของเจี๊ยบเป็นตาแซ่บบ่ มาเด้อจ้า มากินผัดหมี่นำกันจ้า